బ్యాక్ టు న్యూస్. మహబూబాబాద్ జిల్లా తొర్రూరులోని సమీకృత వెజ్ అండ్ నాన్ వెజ్ మార్కెట్ మందుబాబులకు అడ్డాగా మారింది. మద్యం తాగి అక్కడే బాటిళ్లు, చెత్త పడేస్తున్నారు. దీంతో సమీకృత మార్కెట్ నిరుపయోగంగా మారిపోయి అసాంఘిక కార్యక్రమాలకు అడ్డాగా మారింది. దుకాణదారులు రోడ్లపైనే చికెన్, మటన్ విక్రయిస్తూ వాటి వ్యర్థాలను రోడ్లపైనే పడేస్తున్నారు. దీంతో స్థానికులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. అధికారులు పట్టించుకోవడం లేదని ప్రజలు ఆగ్రహం వ్యక్తం చేస్తున్నారు. అధికారులు స్పందించి మార్కెట్ను వినియోగంలోకి తీసుకురావాలని కోరుతున్నారు.